สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกัน บ่ว่าสิเป็นไผอยู่ไส ข่าวคราวเกี่ยวกับหมอร้องหมอลำศิลปินคนดัง ก็มีมาคุยกัน มีมาเว้าให้กันฟังคือเก่าเนาะพี่น้องเนาะ พอดีเห็นอีหล่าอุ๋งอิ๋งมื้อวานนี่พี่น้องคะ อุ๋งอิ๋งน้ำใจงามพี่น้อง บ่แม่นแค่อีหล่าอุ๋งอิ๋งที่น้ำใจงาม พ่อเอกแม่หน่อย พ่อนนท์แม่บี พ่อฮักแม่ฮัก เอฟซี แฟนคลับ ถือว่าน้ำใจงาม ร่วมด้วยซอยกันพี่น้อง ซอยกันเฮ็ดหยังว่าซั่น เพิ่นบริจาคเงินเข้ามาพี่น้อง เพื่อที่จะให้อีหล่าอุ๋งอิ๋งเนี่ยไปจัดซื้อสิ่งของต่างๆ เพื่อที่จะไปมอบให้พี่ๆ ทหารหาญนะคะพี่น้อง ซึ่งอีหล่าอุ๋งอิ๋งใส่เงินส่วนโต ใส่เงินส่วนโต แล้วก็มีเงินในส่วนของพ่อๆ แม่ๆ เอฟซี ร่วมกันสมทบเข้ามา ร่วมกันสมทบเป็นยอดหลักแสนนะคะพี่น้อง เป็นยอดหลักแสน แล้วมื้อวานนี่เห็นเพิ่นพากันไปจัดซื้อสิ่งของต่างๆ เนาะ แนวอยากแนวกินว่าซั่นเถาะเนาะ สิ่งของจำเป็นที่จะมอบให้แนวหน้านะคะพี่น้อง ถือว่าน้ำใจงามอีหลีพี่น้องคะ ซึ่งมื้อวานนี่เพิ่นไปจัดซื้อสิ่งของต่างๆ นี่ ป๊าดพี่น้อง สองคันรถเต็มๆ เลยทีเดียวนะคะพี่น้อง สิ่งของที่จัดซื้อเข้ามาน่ะเนาะ เห็นรถปิกอัพสองคันเต็มๆ เลยทีเดียวนะคะพี่น้อง ก็คือแสนกว่าบาทพี่น้อง แสนกว่าบาท มูลค่าสิ่งของในหั้นนะคะ ก็ถือว่าเป็นสิ่งที่พ่อๆ แม่ๆ เอฟซี แฟนคลับ ร่วมกับอีหล่าเนาะ ร่วมกับอีหล่าอุ๋งอิ๋ง เพราะว่าอุ๋งอิ๋งใส่ในส่วนของเงินส่วนตัวนำในการไปจัดซื้อเทื่อนี้นะคะพี่น้อง แล้วก็จะได้ไปมอบให้พี่ๆ ทหารหาญ รวมไปถึงผู้อพยพจั่งซี้นะคะพี่น้อง ซึ่งก็ถือว่านี่คือน้ำใจ น้ำใจงามพี่น้องของอีหล่าอุ๋งอิ๋ง และครอบครัว รวมไปถึงพ่อๆ แม่ๆ เอฟซี แฟนคลับที่ซอยกัน คือว่าเนาะ ที่ซอยกัน ซึ่งก่อนหน้านี้พี่น้องคะ เฮาก็เห็นหลายเทื่อที่อีหล่าอุ๋งอิ๋งก่อนหน้านี้ก็ไปมอบเทื่อนึงแล้วนะคะ ในส่วนของสิ่งของสำหรับพี่ทหารหาญนี่เนาะ แล้วก็มีมอบข้าวพี่น้อง อาหารเป็นข้าวกล่องให้กับผู้ที่อพยพมาจากชายแดนจั่งซี้ หลายต่อหลายเทื่อแล้วค่ะพี่น้องค่ะ สิ่งดีงามที่อีหล่าอุ๋งอิ๋งมีมอบให้ตลอด มีมอบเครื่องดื่ม มีโน่นนั่นนี่ แบบเป็นน้ำใจนะคะ ที่มีต่อกันว่าซั่นเถาะเนาะ โดยเฉพาะผู้เพิ่นที่ปฏิบัติภารกิจหน้าที่อยู่แนวหน้าของไทยเฮาพี่น้อง ซึ่งบอกได้เลยว่าตอนนี้สถานการณ์ก็ยังบ่ทันสงบพี่น้อง ยังอยู่ในแบบลูกผีลูกคน จักสิว่าจั่งใดพี่น้อง ต้องเว้าแบบนี้ เพราะว่าคนอยู่ในพื้นที่เนี่ยบ่เป็นตาอยู่พี่น้อง บ่เป็นตาอยู่ จักสิตุ้ม จักสิตามตอนใด จักสิอิหยังจั่งใด คือเขมรไว้ใจบ่ได้เลย เว้าจั่งซี้โลดพี่น้อง เห็นบ่ทางสระแก้วเนาะ พื้นที่ทางสระแก้วพี่น้องเอ้ยเนาะ หม่องที่เฮาเคยให้เขมรอพยพมา เฮาเคยเบิ่งแยง เฮาเคยให้ข้าวให้น้ำกิน ให้ที่ดินอยู่ ไปไปมามา เขาก็อยากได้ที่ดินเฮา ก็เบิ่งติล่ะพี่น้อง เพราะฉะนั้นเขมรเนี่ยไว้ใจบ่ได้เลย เพราะฉะนั้นสิ่งที่เฮ็ดได้ตอนนี้คือกำลังใจพี่น้อง กำลังใจส่งไปถึงคนตามแนวชายแดนนะคะ ส่งไปถึงทหารหาญแนวหน้า ก็บ่แม่นแค่ทหารนะคะพี่น้อง ผู้อยู่แนวหน้านี่คือ มีตำรวจตระเวนชายแดน มีทหารพราน มีทหารเนาะ มีหน่วยกู้ภัย มีอาสาสมัคร คือในมุมของคำว่าทหารเนี่ย ก็จักหน่วยใดต่อหน่วยใดเด้พี่น้อง เพราะฉะนั้นบางเทื่อบางทีเฮาเนี่ยชาวบ้านเนาะ ประชาชนทั่วไป ก็สิใช้คำว่าทหาร บ่ฮู้ล่ะว่าเพิ่นอยู่หน่วยใดพี่น้อง หรือว่าเพิ่นสังกัดหยัง เพิ่นเป็นบุคคลในฝ่ายใด เครื่องแบบหยัง แต่ว่าเฮาสิใช้คำว่าทหาร เอาจั่งซี้แล้วกัน ใช้คำว่าแนวหน้าแล้วกันเนาะ ผู้ที่อยู่หน้าแนว เป็นแนวหน้า ผู้ที่อยู่หน้าแนวแล้วกันนะคะ สิ่งที่เฮ็ดได้ตอนนี้จากแนวหลังเด้อค่ะเด้อ ขอส่งเป็นกำลังใจไปถึงทุกท่าน ขอให้ทุกท่านปลอดภัยนะคะ ปลอดภัย แล้วก็ขอบคุณหลายๆ ที่เฮ็ดเพื่อคนไทยทุกคน เฮ็ดเพื่อแผ่นดินไทยจั่งซี้เนาะ โดยเฉพาะผู้กล้าเฮาพี่น้องคะ ผู้กล้าที่พลีชีพเพื่อชาตินะคะ 22 นายแล้วตอนนี้นะคะ พี่น้อง กับการสู้รบรอบนี้นะคะ ถ้าเฮาเอิ้นว่ารอบที่ 2 เนาะพี่น้องเนาะ แต่ว่าถ้าสถานการณ์เป็นแบบนี้ก็คงจะยืดเยื้อไปอีกดนละค่ะพี่น้อง มันต้องมี 3 4 5 ไปพุ้นละ คือว่าเนาะ หลายคนในพื้นที่ตอนนี้คือเบิดกำลังพี่น้อง เบิดกำลัง คือเมื่อยค่ะ เมื่อยเหมือนท้อนะคะ คือจากการสอบถามผู้อยู่ทางบ้านว่าซั่นเถาะเนาะ ผู้เพิ่นอยู่ทางบ้านมันบ่เป็นตาอยู่พี่น้อง คนชายแดนน่ะ มันบ่เป็นตาอยู่ดอกค่ะ เฮ็ดหยังก็บ่คือแบบ เฮ็ดหยังก็พะวงหน้าพะวงหลังจั่งซี้นะพี่น้อง เฮ็ดหยังก็พะวงหน้าพะวงหลังประมาณนี้นะพี่น้อง เพราะฉะนั้นสิ่งที่เฮาเฮ็ดได้คือส่งกำลังใจเด้อค่ะพี่น้องเด้อ ส่งกำลังใจให้กัน ส่งกำลังใจถึงทุกท่านทุกพื้นที่คือว่านั่นล่ะเนาะ คือจั่งสาวน้ำเย็นจั่งซี้ก็ขอบคุณค่ะ น้ำใจหลายคู่หลายคนทักมาสอบถามมา ก็ถือว่าปลอดภัยอยู่ค่ะพี่น้อง ปลอดภัย ตัวสาวน้ำเย็นเองบ่มีปัญหาค่ะ เพราะว่าอยู่ในเมืองอุบล ก็มีแต่ทางครอบครัวนะคะ ทั้งพ่อทั้งแม่ญาติพี่น้อง ก็ปลอดภัยอยู่ค่ะพี่น้อง ก็ขอบคุณหลายๆ ในความเป็นห่วง ในความเป็นห่วง ขอบคุณหลายๆ ที่พี่น้องทักทายมา ส่วนข่าวคราวเรื่องนี้นะคะ พี่น้อง เห็นเรื่องดีงาม พี่น้อง เห็นสิ่งดีๆ ที่อีหล่าอุ๋งอิ๋งได้เฮ็ดขึ้น ร่วมกับพ่อๆ แม่ๆ FC แฟนคลับนี่เนาะ ก็ถือว่าเป็นน้ำใจ น้ำใจดี น้ำใจงาม ได้ร่วมบุญไปนำกันนะคะ ร่วมอนุโมทนาบุญไปนำกัน พี่น้อง ในการที่เพิ่นได้ไปจัดซื้อ เขาเอิ้นว่าสิ่งของต่างๆ ทั้งอุปโภคบริโภคนะคะ พี่น้อง แนวอยู่แนวกิน แนวอยากแนวกินนี่ล่ะเนาะ กะเพื่อจะไปมอบให้ทางด้านของแนวหน้าของไทยเฮาเนาะ ก็ถือว่าดีใจพี่น้อง ดีใจที่เห็นน้ำใจของพี่น้องเนาะ ที่หลั่งไหลมา เหมือนเปรียบว่าให้อีหล่าอุ๋งอิ๋งเป็นตัวแทนของพี่น้องสู่คู่สู่คน ในการเฮ็ดคุณงามความดีเทื่อนี้จั่งซี้นะคะ ในการเฮ็ดคุณงามความดี ในการเฮ็ดบุญ เฮ็ดบุญกุศลในเทื่อนี้จั่งซี้เนาะ เพราะว่ากำลังใจสำคัญที่สุดอีหลีพี่น้อง อาจจะเป็นน้ำใจจากพี่น้องนะคะ คนละนิดคนละหน่อยเนาะ ที่ซอยกันเข้ามาพี่น้องค่ะ แต่นี่มันคือน้ำใจพี่น้อง มันคือน้ำใจต่อผู้ที่เพิ่นอยู่แนวหน้า ซึ่งถือว่าเพิ่นเนี่ยเสียสละเพื่อเฮาหลายแฮงพี่น้อง เพิ่นทุ่มเทเพื่อเฮาหลายแฮง นอนกลางดิน กินกลางทราย ฝนตกฟ้าฮ้องแดดออก คือเพิ่นอยู่ในแนวหน้าแบบนั้นนะคะ อดหลับอดนอน อยู่กับยุง อยู่กับแบบ โอ้ย พี่น้องเอ๋ย จักสิว่าจั่งใดเนาะ ยามเฮาเห็นรูปที่เพิ่นโพสต์ออกมา ที่เพิ่นแบบมีออกมาจากทางแนวหน้าจั่งซี้นะ น้ำตาไหลพี่น้อง แล้วบัดนี้พอเห็นเวลาแบบทหารกล้าเฮาพลีชีพจั่งซี้เนาะ กะแบบมันห่อเหี่ยวพี่น้อง มันห่อเหี่ยว อยากให้เหตุการณ์แบบนี้จบสิ้นเร็วๆ พี่น้องคะ จบเร็วๆ จั่งซี้เนาะ แต่มันก็บ่มีหยังคือใจเฮา บ่มีอิหยังเป็นไปคือใจเฮาจักอย่างพี่น้อง แต่สิ่งที่เฮาเฮ็ดได้นี่ล่ะพี่น้อง ซอยกัน ร่วมแรงร่วมใจว่าซั่นเนาะ ซอยกัน คืออีหล่าอุ๋งอิ๋งเฮ็ดนี่ล่ะพี่น้องคะ อุ๋งอิ๋งน้ำใจงาม ร่วมกับพ่อๆ แม่ๆ FC น้ำใจงามคือกันค่ะ ทำคุณงามความดีเทื่อนี้เนาะ เป็นกำลังใจส่งมอบให้พี่ๆ ทหารหาญนะคะ ให้แนวหน้า ให้ผู้อพยพจั่งซี้เนาะ แล้วก็ขอให้ทุกท่านปลอดภัย รับน้ำใจจากอีหล่าอุ๋งอิ๋ง และพ่อๆ แม่ๆ FC สู่คู่สู่คนเด้อค่ะ ทั้งนั้น เอา เว้าสู่กันฟังพี่น้องคะ ขอบคุณหลายๆ ที่ติดตาม อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ